역시 줄이 껴 맡겨진 그가 원한다면 각오하니 말아 해서 welcome to my groove, welcome to my song 해서 welcome to my groove, welcome to my song 내 걸 들어봐봐 확실한 another another level 너네들이 가지고 있었던 모든 여왕을 챙겨 평화를 외쳤던 많은 래퍼들의 평화를 뺏어 여기에 영화 속에서 죽으라는 역할은 내 거 사실 할 필요가 없어졌네 내가 삶 속에서 내 이름 생긴다는 말 방금 내가 말이 뜯겨간 안 해도 돼핀 이 W-O-H-Y를 다 어차피 알게 된 알만들 신의 전지전능함이 당연한 듯이 너가 내 실력보다 살아가는 삶에 대해지고 감을 갖듯이 가릅당 우리 시간에 나는 이곳의 부정적 에너지에 집중하지 않아 내가 원하는 것들만의 머릿속에 그 니네 안녕하세요, 댄스의 비왕입니다 스케치북에서 섭외 전화를 딱 줬잖아요 어땠어요? 딱 전화받고서 솔직하게 왔구나 왔구나 때가 왔구나 네 불러줄 줄 알았죠 네, 저는 스케치북 항상 이제 음악 프로그램이잖아요 이렇게 음악 뮤지션들 나와서 하는 거니까 항상 제가 좋아하는 뮤지션들 나올 때마다 예를 들면 누구? 누구 나올 때 좀 봤을 때? 빈지노 빈지노 공부적으로 예 27 27 28 29 29 30